అంతర్ముఖమైపోండి. నేను ప్రేమ స్వరూప ఆత్మను. ప్రేమ సాగరుని సంతానాన్ని ఒకరికొకరు దృష్టి ఇచ్చుకోవాలి. ప్రేమ స్వరూప ఆత్మను ప్రేమ సాగరుని నుండి ప్రేమామృతాన్ని అనుభవిస్తున్నాను. అలా ప్రకృతి మధ్య బిందు స్వరూపమై మీ జడ శరీరము వెలుగుమై శరీరంగా మారిపోయింది. అలా వెలుగు శరీరంలో ఉంటూ పరంధామము నుండి ప్రేమ సాగరుని, పరమాత్మ నుండి ప్రేమామృతము కురుస్తున్నట్లుగా అనుభవం చేయండి. సంకల్పం, అదే సంకల్పం చేయండి. వేరే ఏ సంకల్పాలు రాకూడదు. ఒకే సంకల్పం. నా స్వధర్మం ప్రేమ. నా స్వరూపం ప్రేమ. నా తండ్రి ప్రేమ సాగరులు. సత్యమైన ప్రేమ, నిస్వార్థమైన ప్రేమ, ఆత్మీక ప్రేమ, అవినాశి ప్రేమను అనుభవం చేస్తున్నాను. ఒక గ్రూప్లో ఒకరు లేచి దృష్టిస్తూ తిరుగుతూ ఉండండి. పూర్తి అవ్యక్తంగా వ్యక్త భావానికి అతీతంగా అవ్యక్త స్వరూపంలో స్థితులై నా ఆత్మ స్వధర్మం శాంతి, నా ఆత్మ స్వధర్మం ప్రేమ,
ప్రేమ సాగరుని, ప్రేయసిని, పరమ ప్రియుని ప్రేమను కల్పకల్పము ఈ సంగమ యుగంలోనే అనుభవం చేస్తున్నాను. ఈ ప్రియుని ప్రేమలో నేను నా సర్వస్వాన్ని మరచి ఒకే ప్రేమలో లీనమవుతున్నాను. పరమ ప్రియుని ప్రేమామృత ధారలతో నాలోని అనేక జన్మల కఠిన స్వభావ సంస్కారాలు మారుతూ ఉంది. పగ, ద్వేషము, అసహ్యము, ఇలాంటి అనేక వికారీ భావనలు తొలగి సత్యమైన ఆత్మిక ప్రేమ దృష్టిని అనుభవం చేస్తున్నాను. ప్రేమ సాగరుని ప్రేయసిని సత్యమైన గోపికను ఆ ప్రేమకై 5000 సంవత్సరాలు నాలుగు యుగాలుగా వేచి వేచి ఇప్పుడే ఈ చిన్న సమయంలో, ఈ కొద్ది సమయంలో పరమ పవిత్ర ప్రేమను అనుభవం చేస్తున్నాను. ప్రేమామృతధారలు మీ ఆత్మపై పడుతున్నట్లుగా అది మీ సూక్ష్మ శరీరం అంతా కూడా నిండుతూ మీలో ప్రేమమయ సంస్కారము తయారవుతున్నట్లు అనుభవం చేయండి.
నా యొక్క సూక్ష్మ శరీరంలో ఇదివరకు నిండిపోయిన మలిన భావాలు తొలగిపోతూ అదే స్థానంలో అమృతమయి ప్రేమ భావాలు సమతా భావాలు ఆత్మీక భావాలు నాలో ప్రత్యక్షమవుతూ ఉన్నది. బాబా ప్రేమామృత సాగర్నికి ఎంత దగ్గరవుతూ ఉన్నానో అంతగా నాలో ఉన్న అసురీ భావాలు, కక్ష సాధింపు, మనసులో ఉంచుకోవడం వంటి ఈర్ష, పగ, ద్వేష లాంటి భావనలు సమాప్తి అవుతూ ఉంది. నేను పదమ భాగ్యశాలి ఆత్మను, పరమాత్మ ప్రేమకు పాత్రుడనై పరమాత్మ ప్రేమమయ పాలనలో పాలింపబడుతున్నాను. నేను కల్మషము లేని, మలినము కాని ప్రేమకు ప్రతిరూపమై ఉన్నాను అని మీ ప్రేమ స్వరూప పరిస్థా స్వరూపాన్ని అనుభవం చేయండి. నా పరిస్థా స్వరూపంలో ప్రేమ తరంగాలు నా సూక్ష్మ శరీరము నుండి వాయుమండలంలోకి ప్రసరిస్తూ ఉంది. నేను ఈ సంగమ యుగంలో
పరమాత్మ ప్రేమను ప్రతి అడుగు అడుగులో సాగర సమానంగా నాలో నిండుతూ ఉంది. ప్రేమయే నా ప్రాణము, ప్రేమయే నా స్వరూపము. ప్రేమనిచ్చి ప్రేమనే పొందుతున్నాను. ఈ ప్రేమ ఎంతగా పంచుతూ ఉంటే అంతగా నాలో పెరుగుతూ వృద్ధి పొందుతూ అనుభవం చేస్తున్నాను. ప్రేమయే దైవము. లవ్ ఈజ్ గాడ్. గాడ్ ఈజ్ లవ్ అంటారు కదా. దైవము అంటే ప్రేమ. సువిశాలమైన ప్రేమ, హద్దులేని ప్రేమ, కోరికలు లేని ప్రేమ, ఆంక్షలు కండిషన్లు లేని స్వతంత్ర ప్రేమ. అలాంటి ప్రేమామృతాన్ని నా అంతరాత్మలో సంస్కారంగా నిండుతూ నింపుకుంటూ నేను ఈ సాకార సృష్టిలో ఈ కలియుగి తమో ప్రధాన ప్రపంచంలో ఉదాహరణ మూర్తిగా అయ్యి ప్రేమను ప్రతి ఆత్మకు, ప్రకృతికి, పంచతత్వాలకు నా నుండి ఆ పరమ పవిత్రమైన ప్రేమమయి తరంగాలు విస్తరిస్తున్నాను, విస్తరింపచేస్తున్నాను. మీ తోటి వారికి, మీ కుటుంబ సభ్యులకి మీతో స్వభావ సంస్కారాలు పడని వారికి భేదాభిప్రాయాలతో ఉన్నవారితో కఠిన స్వభావ సంస్కారాలను
కలిగిన వారితో నేను ప్రేమ స్వరూప ఆత్మను పరమాత్మ ప్రేమకు అధికారిని. ఇలాంటి దివ్య ప్రేమను వెదజల్లుతున్నాను. స్వయంలో నింపుకుంటూ అది పొంగి పొరలి ఒక ప్రవాహంగా ఈ విశ్వమంతా కూడా వ్యాపిస్తూ ఉంది. కొన్ని నిమిషాలు వైబ్రేషన్స్ ఇవ్వండి. సాగరుని నుండి తీసుకుంటూ బిందు స్వరూప సాగరుని నుండి ప్రేమ శక్తిని, ప్రేమ గుణాన్ని మీలో నింపుకుంటూ విశ్వమంతటి ఆత్మలకి అందిస్తున్నట్లు అనుభవం చేయండి. ప్రేమనివ్వడం, ప్రేమను తీసుకోవడం, ప్రేమించటం, ప్రేమించబడటం ఇవన్నీ భాగ్యానికి గుర్తు. ప్రేమ లేని జీవితం ఎడారి లాంటిది. ఎండిపోయిన చెరకు లాంటిది. ప్రేమ లేని జీవితం నీరసంగా అనుభవం అవుతుంది. కోట్లు ఉన్నా, సాధనాలున్నా, సౌకర్యాలున్నా మనస్పూర్వక ప్రేమ లేనట్లయితే అది జీవితం కాదు, ఎడారి జీవితము. నేను అనేక సోదరులకు ఈ ప్రేమానురాగాలను నిస్వార్థంగా పంచుతున్నాను. పంచే కొలది నాలో అది స్వభావంగా, సంస్కారంగా, నా ఆత్మలో ఒక సుగుణంగా, సహజ స్వభావంగా మారుతూ ఉంది. నేను ప్రేమకు ప్రతిరూప దైవాన్ని, దేవతా రూపాన్ని, ప్రేమను అందరికీ పంచాలని, పంచి ఆనందించాలని
తండ్రి సమానంగా దాత స్వరూపాన్ని ఇచ్చిన ప్రేమకు ప్రతిఫలాన్ని ఆశించక ఎదురు చూడక మరలా మరలా అవకాశం దొరికినప్పుడల్లా ఆ ప్రేమ గుణాన్ని, ఆ ప్రేమను పంచుతున్నాను. వారు చేసిన కీడును, చెడును, హానిని మరచి మరలా సత్యమైన ప్రేమని పంచుతూ ఉన్నాను. నేను ప్రేమకు దర్పణాన్ని, ప్రేమకు అద్దం లాంటి వాడను. నా వృత్తి, నా దృష్టి, మాట, కర్మ, స్వభావము, సంస్కారము అన్నిటిలో ఈశ్వరీయ ప్రేమ నిండి ఉంది, నిండుగా ఉంది. దేవతల ప్రేమ, మహారాజులు రారాజుల ప్రేమ, సాధు సత్పురుషుల ప్రేమ పూర్తి కల్పంలో అనేకుల ద్వారా నేను ప్రేమను పొంది ఇప్పుడు సత్యాతి సత్యమైన అవినాశి ప్రేమను అనుభవం చేస్తున్నాను. నేను మాస్టర్ ప్రేమ సాగరాన్ని
పరమ పవిత్రమైన ప్రేమ సాగరాన్ని అలసిపోని, అలసట లేని, తరిగిపోని ప్రేమకు ప్రతిరూప సాగరాన్ని ప్రేమయే దైవము, ప్రేమయే ప్రాణము, ప్రేమయే జీవిత శ్వాస. బిందురూపి సాగరుని నుండి ప్రేమామృత ధారలను, తరంగాలను నాలో నిండుతూ అనుభవం చేస్తున్నాను. ధారలు అనుభూతిస్తూ ఉండండి. సంకల్పం లేదు, ప్రారంధాన్ని అనుభవం చేయండి. ఇలా కురుస్తూ కురిపిస్తూ ఆ వాయుమండలాన్ని, తోటి వారిని, సహచరులను ప్రేమమయంగా తీర్చిదిద్దండి. మాయ తెలియని అమాయక ప్రేమ ఎంత గొప్పదో. నిరంతరము శ్వాసలో ఈ ప్రేమధారలను ఈ సంగమయుగమంతా
అనుభవం చేస్తాను, చేసుకుంటూ ఉంటాను. ఏ ఖర్చు లేకుండా పొందే ఈ ప్రేమ ఎంత సులభమైనది, ఎంత సహజమైనది. ఎప్పుడైనా ఎక్కడైనా ఎంతసేపైనా పొందే ఈ ప్రేమ ఇంకెవ్వరి దగ్గర నుండి పొందలేము. ప్రేమ ఉన్న చోట త్యాగము కష్టమనిపించదు. మనలో ఉన్న చెడును త్యాగం చేయటం కష్టమనిపించదు. ఏ విషయం కూడా, ఏ మర్యాదలు కూడా, ఏ కార్యము కూడా శ్రమ అనిపించదు. సరళంగా సహజంగా అనుభవం చేసే ఈ ప్రేమ అందరిలో 100కు 100%, 100కు 1000% నిండని, నిండుతూ ఉండని. ఆకాశానికంటే విశాలమైనది, సాగరము కంటే లోతైనది ఈ పరమాత్ముని ప్రేమ. అలాంటి ప్రేమకు అధికారినై స్వయాన్ని అనంత భాగ్యశాలి ఆత్మగా అనుభవం చేస్తున్నాను. రత్నాల కంటే, వజ్రాల కంటే విలువైన ఆత్మిక అవినాశి ప్రేమను పొందుతున్నాను. ప్రేమతో సాధించలేనిది ఏదీ లేదు. ప్రేమతో పరివర్తన చేయలేని ఏ విషయమూ లేదు.
ప్రేమకు రాయి కూడా కరిగిపోతుంది. నీరుగా మారిపోతుంది. ప్రేమామృత వర్షిణి, ప్రేమామృత వాహిని ని అనుభవం చేయండి. ప్రేమనే వర్షింపచేయాలి, ప్రేమనే మోసుకు వెళ్ళాలి. ప్రేమతో చెప్పే సందేశాన్ని, మాటను చిన్న పెద్ద అందరూ ఆలకిస్తారు. వ్యతిరేక స్వమానంలోకి రాకండి. అవమానానికి గురి అయిన ప్రేమనే ఇవ్వండి. కక్ష సాధింపులు వదలండి, విడనాడండి. అది సుఖాన్నివ్వదు. జీవితమంతా కష్టాలనే కలిగిస్తుంది. ఆ వ్యతిరేక సంస్కారాలను, స్వభావాలను, ఆలోచనలను ఆ క్షమాసాగరునికి అర్పించండి. తెలుసు తెలియక అలవాటైపోయిన అలాంటి చెడు భావం ఉందని కూడా తెలియని అజ్ఞాని స్థితిలో ఉన్న నాకు ప్రేమతో పాలన చేసి నాలో ఉండే పొరపాటును నేను గుర్తించే స్థితికి నన్ను ఎదిగింపచేసి పరివర్తన చేసే ఆ మహేశ్వరుడు, ఆ పరమేశ్వరునికి ఎన్ని జన్మలైనా రుణపడి ఉంటాను. భూదేవి కంటే మిన్నయైన ఓర్పును కలిగి ఆ ఓర్పుకు ఆధారము ప్రేమ. భూదేవి లాంటి ఓర్పుకు ఆధారము ప్రేమ. ప్రేమయే ధనము, దైవము. ప్రేమయే ఆధారము. ఈ విశ్వంలోని చరాచరాలను పాలించి నడిపించేది ఒక్క ప్రేమయే. మూగజీవులను, సోదర మానవ ఆత్మలను, ప్రకృతిని, పంచతత్వాలను సహా స్వీకరించేది మనలోని ప్రేమనే. మనలోని ప్రేమ భావనలను స్వీకరించి అవి మనకు
సేవ చేస్తాయి. విషజీవులు కూడా హాని చేయకుండా అమృతమయంగా మారిపోతుంది. నిశ్చలమైన, నిర్మలమైన, అవినాశి ప్రవాహమైన ఆ ప్రేమామృత ప్రవాహాన్ని నాలో అఖండంగా, అనంతంగా నాలో ఇముడుతూ ఉంది. సంగమయుగంలోని కాదు, పూర్తి కల్పంలో నేను ప్రేమ స్వరూప ఆత్మను